ওরি অলে ফাতলে ফাতলে বউ উনে ফান, ফান, ফান উগ্গা চাবাই গালের ইন্দি মাজাত দিয়েরে, আধা দিয়েরে। আঁর বিয়াইয়ে মনে হদ্দে ফরি গিয়ে ফাল্লা। মারে মা বুলুসুন্নার ফোয়ারে গরু উগ্গা দিয়ে দে এত। বউরে উনাই দেদ্দে। আবুল হুসাইনর ফোয়ারে অউর বাড়িত গরু উগ্গা দিয়ে দে এতর। সোলাইমান্নার অউর বাড়িত ছঅল উগ্গা দিয়ে দে, অবুক আঁড্ডি ন বাজের। এইসো। সোলাইমান্নার অউর বাড়িত ছঅল উগ্গা দিয়ে দে, আঁড্ডি ন বাজের। আবুল হুসাইনর অউর বাড়িত গরু উগ্গা দিয়ে দে এতর। উনার দেখারে। বউরে। খোদার লানত তোর উদ্দি। তোর মা কি ফেডত লইয়েরে ছঅল ন খায় না? শীতকাল আইলে মাইয়াফোয়া অলর উগ্গা আড্ডা অই যায়গই। আঁই সচরাচর গেরাম দে গেরামর ওয়াজ গরি দি। এই যে অবস্থা চলের, উগ্গার উগ্গা হদ্দে, মারে মা ঢুঁই ফিডে মানে শীত ফিডে এরি। ঢুঁই ফিডে হয় দে না? ইবারে কি ফিডে হয়? শীত ফিডে। লস দিয়েরে খাইবেল্লাই। আর মলা, মলারে কি কয়? হ্যাঁ? মোয়া। হে মোয়াল্লাই বুলি, শীত ফিডেল্লাই বুলি, হত হাজার সংসার ভাঙি গিয়ে। ছঅলল্লাই বুলি কোরবাইন্নে, হত হাজার সংসার ভাঙি গিয়ে। হনো কেউ যদি শরীয়তর ফতোয়া অনুপাতে, হনো কেউ যদি অউর বাড়িত্তুন আঁরে শীত ফিডিয়া মোয়া দিয়া ফরিবো, ছঅল দিয়া ফরিবো, অউর বাড়িত্তুন গরু দিয়া ফরিবো, জোর গরি আনিয়েরে ইবা জরাইয়েরে খাইয়ে, ফরিবার ইয়ানল্লাই হারাম অই গিয়ে গোস্ত গুন। ওবা বুঝত আইস্যে না? ফরিবার ইয়ানল্লাই গোস্ত গুন, মোয়া গুন, মলা গুন, শীত ফিডে গুন কি অই গিয়ে গই? হারাম অই গিয়ে। মহব্বতে দিলে দগ গই, ইবা উগ্গা সাপ্টা। মহব্বতে দিলে দগ গই। মইশখালী গরুবগাড়া এক্কান মাহফিলত যাই। গরুবগাড়া। আঁর মিক্কা চাইতো হঅ, হনো মিক্কা ন চাই। মইশখালী গরুবগাড়া এক্কান কিয়ত যাই? তো বাঁশখালী দি যেত্তে যাইর আঁই 2টা বাজে ভাত খাইয়েরে গাড়ি লই বার অই গেই গই। হলে বেহলে ফেঁসে টেঁসে তৈলাদ্বীপ ব্রিজর আগদি এক্কান ক্লাব আছে। আইচ্ছা, হঅন নি? ইন্দি যাইতে যাইতে 2:45টা মতো বাজের। আঁই তো ইক্কা যেত্তে যার গাড়ির আঁই বাম সাইডে ন বসি নে। আইচ্ছা, হঅন নি? হন সাইডে? আঁই আতিক্কা গেঁডি ঘুরাইতে ক্লাবর মাঢো উজু চোখ গেই গই। দে দে একজনরে একজনে, "ও ভাই, ভাতর চামিচ দি বাইর গর।" হডে? ক্লাবর মাঢত। হদুয়া দে দে মোবাইল দি ছবি তুলের আর কেউরে উগ্গুয়ারে উগ্গুয়া দে দে ভাতর চামিচ দি বাইর গর। তো ড্রাইভাররে হইদ্দে, "গাড়ি থামছো না, বেগ্গুন ফত্তিন কোরআন হাদিস হবি নে, ইয়ানো আজিয়া লছো না। ইয়ানো মিলাদত লাগিত ফারে তো।" অইছে হঅন নি? ইয়ানো মিলাদত প্র্যাকটিক্যাল ইয়ানো। তারা বাইর গর কিল্লে এক্কানা ফুছার লছো না। একজনরে যাইয়েরে হইদ্দে, "খবর ল এডে কি অইয়ে?" যাইয়েরে খবর লইল দে ভাই। কিয়র খবর লইয়ে হইত্তো ফারো না? ভুনা গোস্ত হম দিয়ে দে। আর দুরুস ন দে দে। দুরুস বুঝো না? ও কুরই বেরি। হ্যাঁ, মোসারা হঅ দে না? হ্যাঁ, ক্লিয়ার আছে দে। মোসারা, মোসারা কুরই বে ন দে দে, দুরুস হঅ দে। মোসারা ইবা ন দে দে, উগ্গুয়ারে উগ্গুয়া। আফসোস। অথচ যিবা মাইয়াফোয়ার বাফ, ইবার হইলজাত ফানি আছে না? ওবা হঅ না। ইবার হইলজাত ফানি আছে না? মেলা ইয়ান কেনে চুবাইবো, সই সালামতে মাইয়াফোয়া ইবা কেনে তুলি দিবো, ইবার উদ্দি কেমন ন যা? আর এই সাধারণ হদুয়া আউট মানুষ যাই, ফালতু মানুষ যাই, ফালতু হদুয়া হামর লাই গোডা বিয়ান কি গরি দিল? শেষ গরি ফেলাইল। শেষ গরি ফেলাইয়ে। আফসোসর বিষয়, রসুল পাকর সুন্নতত্তুন যেত্তে আস্তে আস্তে সরি যাইবেন গই, সংসার ইয়ানত্তুন শান্তি? এক্কান বড় গরি হঅ না। আছে না, আছে না, শান্তি আছে না? গেইয়ে গই তো, গেইয়ে গই তো, গেইয়ে গই তো। শান্তি গেইয়ে গই। বউ অলে হতা উনের না? হতা ন উনের। বউঅরে হদ্দে ভাত বার, হদ্দে বারি হঅ গই, হদ্দে কিয়া, হদ্দে হামিন 20 লাখ। নাকত নাফা দিয়ে দি ডাইরেক্ট ওয়ারিং গরাই দি ফেলাইয়ে এক্কেবারে। কিডনি উদ্দা বেচিয়েরে কভার দিত্তারেন না? যেন লইয়স, এন বাজাইয়ে। এই যে হঅন নি? فضلنا بعضهم على بعض। আল্লাহ একজনর উগ্গুয়ার উগ্গুয়া প্রাধান্য গরিয়ে, কিন্তু রসুল পাকে হইয়ে দে বিয়া গরিবার টাইমত তুঁই যেদ্দুর, তুঁই মানুষ চাইবা দে এদ্দুর। তুই উরে যেত্তে বেশি ফাল মারি ফেলাইয়স, তইলে হাঁদন ছাড়া আর হনো গতি। এডে 22 তালা বিল্ডিং থাইকতো ন। ফুসের ঘর ছনের ছানি চাটাইর বিছানাত যুদি জামাই বউ দুনুজন সুখে শান্তিয়ে এক প্লেট আছে, ও বিবি তুঁই এক গরাস হঅ, আঁই এক গরাস হাই। মহব্বতর হানা স্বামী স্ত্রীর। রসুল পাকে হদ্দে দুনুজনর, স্বামী স্ত্রী দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। নারায়ে তাকবীর! আল্লাহু আকবার। নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! ঈদে মিলাদুন্নবী! আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওবা বিরক্তি লার না? ইয়াল্লাই ওর বাড়িত চাবাচাবি ন গরিগো, ঢুঁই ফিডাইয়া ছঅলল্লাই ফঅল অই ন যাইস গই। ওর বাড়িত ছঅলল্লাই বিয়াই, বিয়াইন, জামাই, বউঅর উদ্দি যুদি অত্যাচার গরিগোস, বুঝিবে দে হাশরে নশরে শান্তি ফাতি ন। জাহান্নামত জ্বলা ফরিবো দে, জাহান্নামত জ্বলা ফরিবো দে, দুনিয়াত্তুনও শান্তি যাইবো গই, আখেরাতত্তুনও। ইয়ান কিয়াল রাইক্কো, ওবা, ওর ইয়ল। এক্কানা মাইয়াফুয়া অলত্তে হাইচ্চত ইয়ান বেশি। ওর অলে হম মাতিলো, কিন্তু ওর ইয়ে টুকুর টুকুর ফান চাবাই চাবাই বউঅরে মারি দেওয়া দেওয়া দে। এইসে হঅন নি? অয় নে? আঁর বিয়াই মনে হদ্দে ফরি গেইয়ে বা আল্লাহ, সোলামাইন্না তার আর ছঅল দি ফেলাইয়ে তো। ছঅল দি ফেলাইয়ে, এই তানা মারি মারি এক্কান সুখর সংসাররে আগুন জ্বালাই দি দিল্লে অহরহ। ইয়া সামনে কোরবান আইয়ের দে ন? বউত জনে হদ্দে আঁত্তে টিঁয়া নাই, আঁই কিস্তির উদ্দি টিঁয়া লইয়েরে কোরবানি গরির দে। হত্তর হাজার গো চঅ ভাই। কিস্তি ইবে সুদ ন? এইসে হঅন নি? আঁর রসুলে হদ্দে হালাল প্রাণী যুদি ছোড উগ্গুয়া ছাগল অয়, ইবা যুদি কি অয়? হালাল অয়। ইবা জবে গরনর উয়ার উয়ার রক্ত মেডিত ফরিবার আগে কোরবানিওয়ালার জীবনর গুনাহ মাফ অই গিয়ে গই। বড় গরি হঅ না। রক্ত মেডিত ফরিবার আগদি কোরবানিওয়ালার গুনাহ কি? তই কি তোঁয়াত্তে আতি ফান গরু আনন ফইত্তো ন, আতি ফান মইষ আনা ফইত্তো ন। হালাল জিনিস তোঁয়াত্তে গোডা দেশরে দেহা ফইত্তো ন। হালাল জিনিস এগুন তোঁয়াত্তে ক্লিয়ার গরা ফরিবো দে। বউত গরিব গুইন্নল কোরবানির দিন ফারায় ফারায় ঘুরেদ্দে, গোস্ত মিলাইতে কিয়ামত অই যার গই। কারণ ইয়াত্তুন অইতে ফিরিজ এগুন ধুই ধাইয়েরে রেডি গরি রাকেদ্দে। ইতে গরু ইবা গলাইয়েরে নমাজ ফরিয়েরে, ঈদুল আজহার নমাজ ফরি গলইয়েরে গেইডত তালা মারি গিয়ে দে, ফইর ফইজ্জন্ত যায় না, এডে হাফ অইয়েরে চাই ন ফারে মতো। বউঅরে অর্ডার দি রাইক্কে দে, ফিরিজ যা আছে বেগ্গুন ধুই ধাইয়েরে কি গর? ক্লিয়ার গরি ফেলা। যা দুই ডেকচি রান্দা ফরে এগুনরে আলাদা ভাঁজ গর, আর কেঁচা উনরে আলাদা ফাইল গর। এইসব। হনো ভুল অর না হনো? উন দেইবেন না, আইয়ের তো দিন, আইয়ের ইয়ার আগে হই ফেলাই দেই দি। তইলে ভাই অল, মুরব্বি অল, ইতে হদ্দে 1000 টিঁয়ার দর গরুর গোস্তর কেজি বেচের। আঁরে হনে কই মাইনষরে দি ফেলাইবাল্লাই? শেষ যায়, সমস্ত গোস্ত বেয়াগ্গুন গলাই ফেলার দে হডে? ফিরিজত। কোরবানি অইবো ফান লার না? এইসে হঅন নি? বড়ই আফসোসের বিষয়। এই জিনিস্সান অনরা মাইক যেদ্দুর আওয়াজ যার, মিডিয়ার মাইধ্যমে যেদ্দুর অনরা উইনতে লাইগ্গন, একজনর কোরবানিও আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। বেগ্গুন প্রতারণা, বেগ্গুন চিটিংবাজি। আঁতি ফান গরু আনি, আঁতি ফান মইষ আনি। মানুষর নসিবে ন ধরে, গরিব গুইন্যার নসিবে ন ধরে, আওলাদ ফর্যন্তর নসিবে ন ধরে, বেগ্গুন ফ্রিজত গলাইয়েরে, বেগ্গুন যে ফাইল গরি ফেলালি। কোরবানি কবুল অইবো না? এক্কান বড় গরি হন, অইবো না? ন অইবো। তোঁয়াত্তে কিস্তির টিঁয়া লইয়েরে, হুজুর টিঁয়া ন লইলে, কোরবানি ন গইল্লে মাইনষে কি হইবো? এইসব। এইল্লা হতা ন হন না? কোরবানি ন গইল্লে মাইনষে কি হইবো? অ ফুতের ফুত। এত অক্ত ফরজ নামাজ গেইয়ে গই দে, খোদায় কি হইবো কবরত গেলে? ইন্না বাতশা রাব্বিকা, ফিডা কারে হঅ, নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আল্লাহ হদ্দে আঁই যেইল্লা দয়ার সাগর, আবার ওয়া আন্না আযাবি হুয়াল আযাবুল আলিম, এইল্লা আবার ফিডার সাগর। গোডা গরু যে গলাই ফেলালি ফ্রিজর মইধ্যে, হাডি ছিঁড়িয়েরে। এত্তে তো ফারাইল্যা 10-20 জন যাইয়েরে গরু হাইট্টো, ঠিক নে? এন বুদ্ধি শিক্কে দে ফইসাঅলা অল ভাই, কসাই দুয়া আনি, টিঁয়া 5000 দি গোডা গরু গলাই ফেলাই দঅ ভাই। ঠেং ঠুং উদ্দো দুনাইয়েরে এক্কেবারে ক্লিয়ার। আর কিয়রে দিয়া ন ফরে মতো। এক্কান দি ফেলা ফরিবো লান এক্কান। এই যে হন নি? ইয়াল্লাই কিয়রে দিয়া ন ফরে ফইয্যন্ত কসাই দুয়া আনিও ভাই। আরে বাপ রে বাপ। এক্কেবারে ফ্রিজত হাম গরি দিয়ে। হনো মিছা হতা হইদ্দে ন, আঁই একজনর বাসাত দাওয়াতত গেই। গোস্তগুন হাইদ্দে, কোরবাইন্যা যেইল্লা লান্দে এইল্লা উগ্গা ঘ্রান বার অর। আঁই হইদ্দে ইতারার ঘরর গোস্ত হা, কোরবানর গোস্তর ঢিক্যা মজা লার। ঘ্রান বার অর। কিরে ভাই, হইদ্দে গোস্তগুন হঁত্তে আর, হদুন কোরবাইন্যা ন না। হদুন কটরা গরি গরি ফ্রিজত কিরগি দে। লাই দি দে, মেহমান আইলে এক কটরা বার গরি গরম দিয়েরে, অনরারে ফাইল দিয়েরে, চুবাই ফেলাই দিয়েরে। কোরবান উগ্গা গেইয়ে গই, আর উগ্গা আইয়েরে ফোঁইছ্যে ভাই। আইজো, গোস্ত আইজো আছে। এইল্লা বউত ভাইগ্যইত্যা মানুষ ফটিয়াত আছে না? অইছে হন নি? এভেলেবেল আছে। হতর মুসিবত। উগ্গা মানুষর কোরবানিও আল্লার দরবারত কি অইতো ন? বেগ্গুন দেইক্যে, বেগ্গুন হারামের ফইসা, চুরি ডাকাতির ফইসা, এত এত আঁতি ফান ফান গরু আইন্যে দে ন। বেগ্গুন মারটে টিঁয়া অল। মাইনষত্তুন চিটিংবাজি লই লই হাই ফেলাই দে। আঁরার এন্ডে বউত বউত মানুষ আঁরা চোগে দেইক্যি দে, ওমান ওমান ফেরেস্তা ঢুইক্যে, কোত্তা পাঞ্জাবি দেন, কেঁচা আল্লার অলি লাইম্যে বানা ভাই। হাজার হাজার কুটি টিঁয়া লইয়েরে, আস্তে গরিয়েরে ফাতিয়া দিবে গেইয়ে গই ভাই। ছাড়িবো না? লা ইয়ানফাউ মালুন ওয়ালা বানুন। হদ্দে শিল্পপতির মাল এবং তার ফোয়াছা হনো হামত আইস্তো ন। কিয়া? ফোয়া ইবাও হারাম, টিঁয়া হারামের টিঁয়া দি জন্ম অইয়ে। সম্পত্তি গুনো হারামের। ইয়াল্লাই কেয়ামতর দিন শিল্পপতির মাল দৌলতও হনো হামত আইস্তো ন, ফোয়াছাও হনো হামত ন আইবো। আল্লায় আঁরারে এগুন বুঝিবার তৌফিক দান গরক। ওবা মা জননী অল, মা বইন অল, মাইকের আবাজ আশা গরি বউত দূরে দূরে যার। অনরা বাসাত্তুন উনন, আজিয়াল্লাই টেলিভিশন বন্ধ গরো না, এক্কানা হজা অই যাইবো, নইলে ফজরে টানি ফেলাইবা দেরি। কারণ এগুন তো ফাইলত লাইক্যে দে, গত কাইল হিসাব গরি লাইক্যে তো হদ্দুর। তইলে ও মা জননী অল, অনরা গম গরি খিয়াল গরন। কারণ ফর্দা গেইয়ে গই। এহন ফর্দার হতা হইলে জাহাঙ্গীর হুজুরর ফর্দা উল্ডাই ফেলাইবো। ফুয়ানা মেডিত গাঁড়ি ফেলাইবো দে ভাই, মেডি ভিজাইতো নু। এরকম হদুয়া মাইয়াফোয়া। ইয়া হদুয়া আইন ফাশ গরেদ্দে ন না? আইন ফাশ গরেদ্দে ন না? ফর্দার আইন ফাশ গরেদ্দে, হইলে হইত্তারো না, ইয়ান তো তুঁই হই ন ফারো। আমাদের ইচ্ছায় আমরা কাপড় পরিধান করব, কেউ ডাক দেখার কোনো সুযোগ। মানে তারাত্তে যেইল্লা মনে হইলে কাপড় ফরিবো। এনে হনো ডাক দিবার হনো সুযোগ নাই। না, এ বাংলার জমিনর শতে 92% মানুষ মুসলমান। তুঁই এনে যেন মনে হঅ এন গরি ল্যান্ড অই নাচো গই, কিন্তু বাংলাদেশত আইন গরিয়েরে হাম ইয়ান গরিবার হনো সুযোগ। তোঁয়াত্তে এনে যেন মনে হঅ এন গরিয়েরে তুঁই, কিন্তু আইন গরিয়েরে তোঁয়াত্তে ফর্দা সেটিং গরা ফইত্তো ন। ফুয়া ইবা এলাকার মেম্বার না, ইতার বউয়া না? এন গালাগালি রোডো। কি হইলাম দে, ফর্দা। এই ফর্দার ওয়াজ হুজুর অল আর গরিত ফাইত্তো ন। ঢাকার মইধ্যে হুজুর উগ্গুয়া সুদ ঘুষর হতা হইয়ে দে, কমিটির বিরুদ্ধে পোস্ট দিয়ে দে, হুজুর উদ্দা গায়েব গরি ফেলাইয়ে দে। আঁসা দে না অ বাইন ফুত। কমিটির বিরুদ্ধে কি দিয়ে দে? আহা, দ্বীনর হতা, হকর হতা এহন আলেম অলে হইবার আর সুযোগ নাই। এ মা বইন অলর ফর্দা। লোজা আইলে অ ভাই, লোজা হজ অইবো দে, মার্কেট হজ অইতো ন। তুই কেন কইতে পারো? বউ ছাড়ি দিয়স দে না? অ মারে মা, ফোয়া হাঁদত লই, বউয়ে হদ্দে বউর দিন আঁই লই, মার্কেটর দিন তুঁই লও না। দেখ, ফোয়া হাঁদত দি, কারণ ইতে হদ্দে বেশ কম অইলে তো আঁরা খাই ফেলাইবো। বউয়ে তো শেষ গরিবো। ইয়াল্লাই ফোয়া ধরাই দিয়ে দে দিনে হারে? জামাইরে ধরাই দি বউ আঁডের দে। মারে মা, এডে 15 দিন নে এক মাইস্যা ফোয়া লাইক্কে দে এরি মার্কেটত। এসে হঅ না। লোজাত কি এডে ক্যাশত বুড়া মানুষ বোয়া না? ডেট গেইয়ে দে এইল্লা বুড়া টুড়া ন বোয়ায়। এব্বারে চেয়ারা সাফ অলা, ফরিষ্কার অলা। ইয়ং, এই তো young generation. Young ফোয়া অল বোয়ার দে 10 দিন্না, 15 দিন্না, 20,000, 30,000, 50,000 টিঁয়া দি লাকের দে নাই নিয়া? এই ফুতাইনও জানে, হারে হইল্লা ডাকা ফরিবো, আন্টি, টুনটুইন্না আফু, ঝুনঝুইন্না আফু। দেখেন, এইটা বিদেশেত্তুন, এত্তুন আইন্যে, ওত্তুন আইন্যে, এইল্লা আইন্যে। কাপড়টা দেখেন, চেহারা দেখেন, কাপড়ের চেহারা কত যেইল্লা সুন্দর, এর থেকে আপনার চেহারা আরো বেশি সুন্দর। ওই নি হঅ ভাই। বউয়ে উইতে জামাইয়ে হদ্দে কি কাপড়র প্রশংসা গরের না বউঅর প্রশংসা গরের, না শেষ পর্যায়ে বউত দোঁয়ারা ফরের হইতে ন। ন বুঝো? ভাইজান হদ্দে ভাবির কথাটা শুনে মনটা জুড়িয়ে গেল, নম্বরটা দিয়ে গেলে আরো ভালো হতো। এ ফুতের ফুত বিদেশ গেইয়ে গই, ওই ফোয়া ইবা দে আইয়েরে বউ লই গেইয়ে গই। হামই নি হঅ। এইল্লা অদ্দে হঅর হঅ। এসে হঅ না। জামাইয়ে কল দি ফুছার লদ্দে, হদ্দে তুঁই হডে? হদ্দে নীলাচলর ফোয়া ইবা আঁই লই গেইয়ে গই দে। তোঁয়ার ডেট শেষ। ডেট অলা ফাই ফেলাই আইবো। বুলন না কেন? কিয়া বউ ইবা মার্কেটত যন মানা নাই তো। মার্কেটত যন মানা ন গরে, ইসলামে কিয়রে জবরদস্তি গরি ঘরত চিবি ধরি ন রাকে। বউ ঘরে যুদি গম গরিয়েরে, এ বাঁলা হদুর ফালান নান চেহারা ইয়ান দেখাই ন লই যাইয়েরে এক্কান কি দিতো, মেকআপ দিতো। মুখখান যুদি ঘুরি যাইতো, ফোয়াগুন আর দেইখতো না, খারাপ মাইন্ড গইত্তো না। এসে হঅন নি? হ্যাঁ? খবরদার। আল্লাহ হেফাজত গরক। বড় গরি হন। কঠিন টাইম আই গেইয়ে গই। ফোয়াছা, তোরা মস্কারি গরদ্দে না, আঁত্তে ডর লার সমন্বয়ক বুলি। আজকাল সমন্বয়ক কইলেও ডর লার। যেতে যিন্দি যার ইন্দি শুধু যুদ্ধ চলেদ্দে, যুদ্ধ। কুঁড়ি কুড়োই ফইয্যন্ত হইজ্জা বাজাই দিয়ে, কুঁড়ি অল। ইতারা হদ্দে, সারা দেশত দুনিয়ার জিনিস বেক দাম বাড়ি গেইয়ে, আঁরা হস্তা থাই গেই। এত মিন্নত গরি ফিছদি সাপ্লাই দিয়েরে 60 টিঁয়ার জিনিস ইবা 20 টিঁয়া দি আর গলাই ন ফারিদ্দে অ ভাই। মুসিবতত ফরি গেই। আল্লাহ অনরারে এক্কানা সামনে আইবার তৌফিক দওক। আমিন হইদে লড়িবার লাই। ইন্দি বই থাইবার লাই ন। আর এক্কানা ইক্কা আইয়ো ভাই। হরকতে বরকত লইলে গুনা মাফ অয়। ইয়ান কি দঅর আঁরে? হ্যাঁ? আস্তাগফিরুল্লাহ। লা হাওলা ওয়ালা কুওয়াতা। সালাতুন ইয়া। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক। আমিন। অনর তো হনো বিরক্তি লাননি? ফর্দা। ফর্দা বড় ডঁর জিনিস। ফর্দানশীন গরি যুদি ন চলে, তইলে গোডা সংসার ইয়ান জাহান্নাম। গোডা সংসার ইয়ান কি? আঁর রসুলে হঅদ্দে, ওবা, বিয়া তল তাইলে খিয়াল গরো, বিয়া গরি ফেলাইতন তো শেষ অই গিয়ে। বিয়া ন গরো দে গুনরে হইদ্দে। রসুলে পাকে হঅদ্দে, চাইরগান জিনিস চাইয়েরে বউ আইন্নো। হোয়ান? এডার মইধ্যে 1 নম্বর অইলদে, বউ উগ্গা ধার্মিক আছে নি, আল্লাহওয়ালা আছে নি, ফাঁচ ওয়াক্ত নামাজ কালাম ফরে নি? নামাজ কালাম ধার্মিক আছে নি? ইয়ান চাইয়েরে আইনতো অইদে 1 নম্বর। তারফর আর দিক আরেক্কান আছে। ইয়ানর খবর কেউ লইয়ে না? যাই মত্তর আগে বউ ইবারে গম গরি চাদ্দে, চেয়ারান ফটফট্টা আছে নি? টিঁয়া উনা দে দেন নি? এইসে হন নি? ইয়া কোরবান আইয়ের দে না? যুদ্ধ ন কুরাইয়ে? ওরে অলে ফাতলে ফাতলে বউ উনে ফান, ফান, ফান উগ্গা চাবাই গালের ইন্দি মাজাত দিয়েরে, আধা দিয়েরে। আঁর বিয়াইয়ে মনে হদ্দে ফরি গিয়ে ফাল্লা। মারে মা বুলু সুন্নার ফোয়ারে গরু উগ্গা দিয়ে দে এত। বউর উনাই দে দে। আবুল সুন্নার ফোয়ারে ওর বাড়িত গরু উগ্গা দিয়ে দে এতর। সোলামাইন্নার ওর বাড়িত ছঅল উগ্গা দিয়ে দে, অবু কাঁডি ন বাজের। এইসো। সোলামাইন্নার ওর বাড়িত ছঅল উগ্গা দিয়ে দে আঁডি ন বাজের। আবুল সুন্নার ওর বাড়িত গরু উগ্গা দিয়ে দে এতর। উনার দেখারে। বউরে। খোদার লানত তোর উদ্দি। তোর মা কি ফেডত লইয়েরে ছঅল ন খায় না? শীতকাল আইলে মাইয়াফোয়া অলর উগ্গা আড্ডা অই যাগই। আঁই সচরাচর গেরাম দে, গেরামর ওয়াজ গরি দি। এই যে অবস্থা চলের, উগ্গোর উগ্গো হদ্দে, মারে মা ঢুঁই ফিডে, মানে শীত ফিডে এরি। ঢুঁই ফিডে হদ্দে না? ইবারে কি ফিডে হয়? শীত ফিডে। লস দিয়েরে খাইবেল্লাই। আর মলা, মলারে কি কয়? হ্যাঁ? মোয়া। হে মোয়াল্লাই বুলি, শীত ফিডেল্লাই বুলি, হত হাজার সংসার ভাঙি গিয়ে। ছঅলল্লাই বুলি কোরবাইন্নে, হত হাজার সংসার ভাঙি গিয়ে। হনো কেউ যুদি শরীয়তর ফতোয়া অনুপাতে, হনো কেউ যুদি ওর বাড়িত্তুন আঁরে শীত ফিডিয়া মোয়া দিয়া ফরিবো, ছঅল দিয়া ফরিবো, ওর বাড়িত্তুন গরু দিয়া ফরিবো, জোর গরি আনিয়েরে ইবা জরাইয়েরে খাইয়ে, ফরিবার ইয়ানল্লাই হারাম অই গিয়ে গোস্ত গুন। ওবা বুঝত আইস্যে না? ফরিবার ইয়ানল্লাই গোস্ত গুন, মোয়া গুন, মলা গুন, শীত ফিডে গুন কি অই গিয়ে গই? হারাম অই গিয়ে। মহব্বতে দিলে দক গই, ইবা উগ্গা সাপ্টা। মহব্বতে দিলে দক গই। মইশখালী গরবগাড়া এক্কান মাহফিলত যাই। গরবগাড়া। আঁর মিক্কা চাইতো হঅ, হনো মিক্কা ন চাই। মইশখালী গরবগাড়া এক্কান কিয়ত যাই? তো বাঁশখালী দি যেত্তে যাইর আঁই 2টা বাজে ভাত খাইয়েরে গাড়ি লই বার অই গেই গই। হলে বেহলে ফেঁসে টেঁসে তৈলাদ্দি ব্রিজর আগদি এক্কান ক্লাব আছে। এইসে হন নি? ইন্দি যাইতে যাইতে 2:45টা মতো বাজের। আঁই তো ইক্কা যেত্তে যার গাড়ির আঁই বাম সাইডে ন বসি নে। এইসে হন নি? হন সাইডে? আঁই আতিক্কে গেঁডি ঘুরাইতে ক্লাবর মাঢো উজু চোখ গেই গই। দে দে একজনর একজনর ভাই ভাতর চামিচ দি বাইর গর। হডে? ক্লাবর মাঢত। হদুয়া দে দে মোবাইল দি ছবি তুলের আর কেউরে উগ্গোর উগ্গো দে দে ভাতর চামিচ দি বাইর গর। তো ড্রাইভাররে হইদ্দে গাড়ি থামছো না? বেগ্গুন ফত্তিন কোরআন হাদিস হবি নে, ইয়ানো আজিয়া লঅ না। ইয়ানো মিলাদত লাগিত ফারে তো। অইছে হঅন নি? ইয়ানো মিলাদত প্র্যাকটিক্যাল ইয়ানো। তারা বাইরগার কিল্লে এক্কানা ফুছাল লঅ না। একজনরে যাইয়েরে হইদ্দে খবর লঅ এডে কি অইয়ে? যাইয়েরে খবর লইল দে ভাই। কিয়র খবর লইয়ে হইত্তো ফারো না? ভুনা গোস্ত হম দিয়ে দে। আর দুরুস ন দে দে। দুরুস বুঝো না? ও কুরই বেরি। হ্যাঁ, মোসারা হঅ দে না? হ্যাঁ, ক্লিয়ার আছে দে। মোসারা, মোসারা কুরই ইবা ন দে দে, দুরুস হঅ দে। মোসারা ইবা ন দে দে, উগ্গুয়ার উগ্গুয়া। আফসোস। অথচ যিবা মাইয়াফোয়ার বাফ, ইবার হইলজাত ফানি আছে না? ওবা হঅ না। ইবার হইলজাত ফানি আছে না? মেলা ইয়ান কেনে চুবাইবো, সই সালামতে মাইয়াফোয়া ইবা কেনে তুলি দিবো, ইবার উদ্দি কিয়ামত ন যা? আর এই সাধারণ হদুয়া আউট মানুষ যাই, ফালতু মানুষ যাই, ফালতু হদুয়া হামর লাই গোডা বিয়ান কি গরি দিল? শেষ গরি ফেলাইল। শেষ গরি ফেলাইয়ে। আফসোসর বিষয়, রসুল পাকর সুন্নতত্তুন যেত্তে আস্তে আস্তে সরি যাইবেন গই, সংসার ইয়ানত্তুন শান্তি, এক্কান বড় গরি হঅ না। আছে না, আছে না, শান্তি আছে না? গেইয়ে গই তো, গেইয়ে গই তো, গেইয়ে গই তো। শান্তি গেইয়ে গই। বউ অলে হতা উনের না, হতা ন উনের। বউরে হদ্দে ভাত বার, হদ্দে বারি হঅ গই, হদ্দে কিয়া, হদ্দে কামিন 20 লাখ। নাকত নাফা দিয়ে দিবে, ডাইরেক্ট ওয়ারিং গরাই দি ফেলাইয়ে এক্কেবারে। কিডনি উদ্দা বেচিয়েরে কভার দিত ফারের না? যেন লইয়স, এন বাজাইয়ে। এই যে হঅন নি? فضلنا بعضهم على بعض। আল্লাহ একজনরে উগ্গুয়ার উগ্গুয়া প্রাধান্য গরিয়ে। কিন্তু রসুল পাকে হইয়ে দে বিয়া গরিবার টাইমত তুঁই যেদ্দুর, তুঁই মানুষ চাইবা দে এদ্দুর। তুই উরে যেত্তে বেশি ফাল মারি ফেলাইয়স, তইলে হাঁদন ছাড়া আর হনো গতি। এডে 22 তালা বিল্ডিং থাইকতো ন। ফুসের ঘর ছনের ছানি চাটাইর বিছানাত যুদি জামাই বউ দুনুজন সুখে শান্তিয়ে এক প্লেট আছে, ও বিবি তুঁই এক গরাস হঅ, আঁই এক গরাস হাই। মহব্বতর হানা স্বামী স্ত্রীর। রসুল পাকে হদ্দে দুনুজনর স্বামী স্ত্রী দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। ঈদে মিলাদুন্নবী। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ওবা বিরক্তি লার না? ইয়াল্লাই ওর বাড়িত চাবাচাবি ন গরিগো, ঢুঁই ফিডাইয়া ছঅলর লাই ফঅল অই ন যাইস গই। ওর বাড়িত ছঅলর লাই বিয়াই, বিয়াইন, জামাই, বউঅর উদ্দি যুদি অইত্যাচার গরিগোস, বুঝিবে দে হাশরে নশরে শান্তি ফাতি ন। জাহান্নামত জ্বলা ফরিবো দে, জাহান্নামত জ্বলা ফরিবো দে, দুনিয়াত্তুনও শান্তি যাইবো গই, আখেরাতত্তুনও। ইয়ান কিয়ার লাইক্কো? ওবা, ওর ইয়ল। এক্কানা মাইয়াফোয়া অলত্তে হাইচ্চত ইয়ান বেশি। ওর অলে হম মাতিলো, কিন্তু ওর ইয়ে টুকুর টুকুর ফান চাবাই চাবাই বউঅরে মারি দেওয়া দেওয়া দে। এইসে হঅন নি? অয় নে? আঁর বিয়াই মনে হদ্দে ফরি গেইয়ে বা আল্লাহ, সোলামাইন্না তার আর ছঅল দি ফেলাইয়ে তো। ছঅল দি ফেলাইয়ে, এই তানা মারি মারি এক্কান সুখর সংসাররে আগুন জ্বালাই দি দিল্লে অহরহ। আছে না? আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। মাইয়াফোয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ লাকি ফেলাদ্দে। মাইয়াফোয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ হলত বাজাই দিয়ে। এক ফোডা ফোয়া উগ্গুয়ারে মোবাইল দি তুই এনকা লাগালি, ফোয়া ইবা থাইবো না? বয়স অইতে অইতে ইজারা অই ন যাইবো না? এদুয়া গাঁডিলে এডে বেগ্গুন কি ভালা আইয়ে না, এডে লেন্ডা ছবি ন আইয়ে? তুই তো অদর থাইত ফারিবো না? ইতে ইন্দি সঅনত থাইবো, উন্দি ফানি ঝরনত থাইবো। শেষ পর্যায়ে বউ ফালঙত্তুন লাথি দি ফেলাই দিবো ওডা। তো হারামজাদা হত্তুন, ভাই। দরুদ শরীফ ফরো। সাথে মোবাইল লইলে এক ফোঁড়া এক ফোঁড়া ফোয়ালে কি লাগাইলো? সালাতুন ইয়া। اللهم صل مولانا محمد কোথায় রইলেন দয়াল নবী আমাদেরকে ছাড়িয়া, আপনি ছাড়া কি লাভ হবে এই দুনিয়ায় বাসিয়া। اللهم مولانا محمد। আল্লাহ আঁরারে কবুল গরক। যথেষ্ট মানুষ অইয়্যে, ভালা লাগিল। লস গরিয়েরে দুই চাইরর হতা হইলেও দরকার না। হরা গরি ন হইদ্দে, কঠিন অই গেইয়ে গই সময়। ঠিক নে? কঠিন অই গেইয়ে গই। খুব কঠিন অই গেইয়ে গই অবস্থা। ইয়াল্লাই লসে লসে যিয়ান হোয়া ফরে চেষ্টা গরির। তইলে উগ্গা সামাইন্য মসরা দুরুসর লাই, উগ্গারে উগ্গা ভাতর চামিচ দি কি দে? বাইর গর দে। আর উগ্গা দে দে, তোরে ভিডিও গরে হইলাম দে না? ইক্কে খিয়াল গরছো? হালি জাগান ফুরাই ফেলো, আইচ্ছা, কে? ইন্দে হাইল্লা লাই কে ধর, ইন্দে কোরআন শরীফ নাজিল অইয়্যে দে না, ইজ্জত গরর দে। মেজবান অইলে ফইল্লা ঠেলা লই ফেলাতি উডো। আরে কে? সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। বলো, মদিনাওয়ালার দেশত আশেক যখন যায়, মদিনাত রাখি আইতো চাই। বলো, কলিজাগান মদিনা। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত, বলো, লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার আতত, বলো, রহমতর চাদর যখন মুস্তফার আতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনা, গান মদিনা, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়, বলো, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত, বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। খোদার দুনিয়াত আর চাইবার কিছু নাই, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজাগান মদিনাত। বলো, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত। সালাতুন ইয়া। মায়া বেগ্গিন ঢালি দি বানাইয়্যে আল্লায়, বলো, মায়া বেগ্গিন ঢালি দি বানাইয়্যে আল্লায়। এদিন দিন মায়া আর নবীরে লাগে ইতাল্লাই। বলো, এদিন মায়া আর নবীরে লাগে ইতাল্লাই। চোখ লাগিব আহমদ সাইবার মতো চাইবেল্লাই। চোখ লাগিব আহমদ সাইবার মতো চাইবেল্লাই। কলিজাগান মদিনা। বলো, কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করো। জীবনর গুনাহ মাফ করো। পঞ্জাগানা নামাজ পড়ার তৌফিক দঅ। অ ভাই অল, যুবক ভাই অল, মুরব্বি অল, নামাজ যদি পড়ে নামাজ, সুন্দর হবে সমাজ। নামাজ ছাড়া বেহেস্তর আশা গরন মানি ফরিক্কা ন দি ফাসর আশা গরন। ইয়াল্লাই নামাজ ইবা ফরা ফরিবোই। এডে হনো ফিরে যদি, ভন্ড ফিরে যদি হয়, আঁই বাজানর জফিল অইবো, নামাজ ফরা ফইত্তো ন। বুঝিবে দে জাহান্নামি চাইতে মনে গইল্লে ইতারে চাইলে যথেষ্ট। ইয়ান দলিল। আঁরা ভন্ডর বিরুদ্ধে হারদম, হারক্ত। ভন্ডর লগে আঁরার হনো সম্পর্ক নাই। সোজা উত্তর। রসুল পাকরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। এরকম মুরব্বি যদি মারা যায়, কবরে যদি দেওয়া হয়, তাদেরকে আযাব দিতে আমি আল্লাহর শরম লাগে। এরকম মুরব্বি যদি আল্লাহকে না শরমায়, তার থেকে বড় লজ্জাকর আর কিছু নাই। ঠিক নে? সিলফ দঅদ্দে না চা ন দিয়েরে? হতা হদ্দে না? আঁরার ইসমাইল চিশতি তো এক্কেবারে ডেকচিত বাআইত গিয়ে গই। আল্লাহ দেখা অনে হইত ফাইত্তাম ন। ঝগড়া বিবাদ সম্পর্কে কিছু বলুন। এতক্ষণ কি কইলাম দে? আর দুনিয়া। ইতা আছিল কডে ইয়ান ফুছাল্লা শুনো। চা তো। ওই হতা এক্কান আছে দে, ফোয়া উগ্গা রাস্তাত গড়াই গড়াই হাঁদের দে। মানুষ উগ্গা ফুছার লর দে, ফোয়া তুই হাঁদর কা? হদে আঁর বাফে আঁর মারে ফিডের দে, ফোয়া ন দে। হদে তুই হত্তুন আইস্যস? হদে ইয়ান আঁর বাফে খবর লইয়ে না। ইতার হতা অইলে রুই। ইতা আছিল কডে, আঁই কইর কি? ন, কিয়াত্তুন ফুছার লইতো, ইয়ান হুজুরে হইয়ে না ন হয়। তোঁয়াত্তে কিস্তির টিঁয়া লইয়েরে, হুজুর টিঁয়া ন লইলে, কোরবানি ন গইল্লে মাইনষে কি হইবো? এইসব। এইল্লা হতা ন হঅন না? কোরবানি ন গইল্লে মাইনষে কি হইবো? অ ফুতর ফুত, এত অক্ত ফরজ নামাজ গেইয়ে গই দে, খোদায় কি হইবো কবরত গেলে? ইন্না বাতশা রাব্বিকা, ফিডা কারে হঅ, নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আল্লাহ হদ্দে আঁই যেইল্লা দয়ার সাগর, আবার ওয়া আন্না আযাবি হুয়াল আযাবুল আলিম, এইল্লা আবার ফিডার সাগর। গোডা গরু যে গলাই ফেলালি ফিরিজর মইধ্যে, হাডি ছিঁড়িয়েরে। এত্তে তো ফারাইল্লে 10-20 জন যাইয়েরে গরু হাইট্টো, ঠিক নে? এন বুদ্ধি শিক্কে দে ফইসাঅলা অলা ভাই, কসাই দুয়া আনি, টিঁয়া 5000 দি গোডা গরু গলাই ফেলাই দে ভাই। ঠেং টুং উদ্দো দুনাইয়েরে এক্কেবারে কিলিয়ার। আর কিয়রে দিয়া ন ফরে মতো। বউত জনে হদ্দে আঁত্তে টিঁয়া নাই, আঁই কিস্তির উদ্দি টিঁয়া লইয়েরে কোরবানি গরির দে। হত্তর হাজার গো চঅ ভাই। কিস্তি ইবা সুদ ন? এইসব হঅন নি? আঁর রসুলে হদ্দে হালাল প্রাণী যদি ছোড উগ্গা ছাগল অয়, ইবা যদি কি অয়? হালাল অয়। ইবা জবে গরনর উয়ার উয়ার রক্ত মেডিত ফরিবার আগে কোরবানিওয়ালার জীবনর গুনাহ মাফ অই গেইয়ে গই। বড় গরি হঅ না। রক্ত মেডিত ফরিবার আগদি কোরবানিওয়ালার গুনাহ কি? তই কি তোঁয়াত্তু আতি ফান গরু আনন ফইত্তো ন, আতি ফান মইষ আনা ফইত্তো ন। হালাল জিনিস তোঁয়াত্তু গোডা দেশরে দেহা ফইত্তো ন। হালাল জিনিস এগুন তোঁয়াত্তু ক্লিয়ার গরা ফরিবো দে। বউত গরিব গুইন্নল কোরবানির দিন ফারায় ফারায় ঘুরেদ্দে, গোস্ত মিলাইতে কিয়ামত অই যার গই। কারণ ইয়াত্তুন অইতে ফিরিজ এগুন দুই ধাইয়েরে রেডি গরি রাকেদ্দে। ইতে গরু ইবা গলাইয়েরে নামাজ ফরিয়েরে, ঈদুল আজহার নামাজ ফরি গলইয়েরে গেইটত তালা মারি গেইয়ে দে, ফইর ফইজ্জন্ত যেন এডে হাফ অইয়েরে চাই ন ফারে মতো। বউঅরে অর্ডার দি রাইক্কে দে, ফিরিজ যা আছে বেগ্গুন দুই ধাইয়েরে কি গর? ক্লিয়ার গরি ফেলা। যা দুই ডেকচি রান্দা ফরে এগুনরে আলাদা ভাঁজ গর, আর কেঁচাগুনরে আলাদা ফাইল গর। বুইজ্জো? হনঅ ভুল অর না হনঅ? উন দেইবেন না, আইয়ের তো দিন, আইয়ের ইয়ার আগে হই ফেলাই দেই। তইলে ভাই অল, মুরব্বি অল, ইতে হদ্দে 1000 টিঁয়ার দর গরুর গোস্তর কেজি বেচের। আঁরে হনে কই মাইনষরে দি ফেলাইবাল্লাই? শেষত যাই সমস্ত গোস্ত বেয়াগ্গুন গলাই ফেলার দে হডে? ফিরিজত। কোরবানি অইবো ফান লার না? অইছে হন নি? বড়ই আফসোসের বিষয়। এই জিনিসুন অনরা মাইক যেদ্দুর আওয়াজ যার, মিডিয়ার মাধ্যমে যেদ্দুর অনরা উইনতে লাইগ্গন, একজনর কোরবানিও আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। বেগ্গুন প্রতারণা, বেগ্গুন চিটিংবাজি। আতি ফান গরু আনি, আতি ফান মইষ আনি, মানুষর নসিবে ন ধরে, গরিব গুইন্যার নসিবে ন ধরে, আওলাদ ফর্যন্তর নসিবে ন ধরে, বেগ্গুন ফিরিজত গলাইয়েরে, বেগ্গুন যে ফাইল গরি ফেলালি, কোরবানি কবুল অইবো না? এক্কান বড় গরি হন, অইবো না? ন অইবো। তোঁয়াত্তে কিস্তির টিঁয়া লইয়েরে, হুজুর টিঁয়া ন লইলে, কোরবানি ন গইল্লে মাইনষে কি হইবো? এইসব এইল্লা হতা ন হন না? কোরবানি ন গইল্লে মাইনষে কি হইবো? অ ফুতর ফুত, এত অক্ত ফরজ নামাজ গেইয়ে গই দে, খোদায় কি হইবো কবরত গেলে? ইন্না বাতশা রাব্বিকা, ফিডা কারে হঅ, নাব্বি ইবাদি আন্নি আনাল গফুরুর রহিম। আল্লাহ হদ্দে আঁই যেইল্লা দয়ার সাগর, আবার ওয়া আন্না আযাবি হুয়াল আযাবুল আলিম, এইল্লা আবার ফিডার সাগর। গোডা গরু যে গলাই ফেলালি ফিরিজর মইধ্যে, হাডি ছিঁড়িয়েরে। এত্তে তো ফারাইল্যা 10-20 জন যাইয়েরে গরু হাইট্টো, ঠিক নে? এন বুদ্ধি শিক্কে দে ফইসাওয়ালা অল ভাই, কসাই দুয়া আনি, টিঁয়া 5000 দি গোডা গরু গলাই ফেলাই দঅ ভাই। ঠেং ঠুং উদ্দো দুনাইয়েরে এক্কেবারে ক্লিয়ার। আর কিয়রে দিয়া ন ফরে মতো। এক্কান দি ফেলা ফরিবো লান এক্কান। এই যে হন নি? ইয়াল্লাই কিয়রে দিয়া ন ফরে ফইজ্জন্ত কসাই দুয়া আনিও ভাই। আরে বাপ রে বাপ। এক্কেবারে ফিরিজত হাম গরি দিয়ে। হনঅ মিছা হতা হইদ্দে ন, আঁই একজনর বাসাত দাওয়াতত গেই। গোস্তগুন হাইদ্দে, কোরবাইন্যা যেইল্লা লান্দে এইল্লা উগ্গুয়া ঘ্রাণ বার অর। আঁই হইদ্দে ইতারার ঘরর গোস্ত হা, কোরবানর গোস্তর ঢিক্যা মজা লার। ঘ্রাণ বার অর। কিরে ভাই, হইদ্দে গোস্তগুন হঁত্তে আর, হদুন কোরবাইন্যা ন না। হদুন কটরা গরি গরি ফিরিজত কিরগি দে। লাই দি দে, মেহমান আইলে এক কটরা বার গরি গরম দিয়েরে, অনরারে ফাইল দিয়েরে, চুবাই ফেলাই দিয়েরে। কোরবান উগ্গুয়া গেইয়ে গই, আর উগ্গুয়া আইয়েরে ফোঁইছ্যে ভাই। আইজো গোস্ত আইজো আছে। এইল্লা বউত ভাইগ্যইত্যা মানুষ ফটিয়াত আছে না? অইছে হন নি? এভেলেবেল আছে। হতর মুসিবত। উগ্গুয়া মানুষর কোরবানিও আল্লার দরবারত কি অইতো ন? বেগ্গুন দেইক্যে, বেগ্গুন হারামের ফইসা, চুরি ডাকাতির ফইসা, এত এত আতি ফান ফান গরু আইন্যে দে ন। বেগ্গুন মারটে টিঁয়া অল। মাইনষত্তুন চিটিংবাজি লই লই হাই ফেলাই দে। আঁরার এন্ডে বউত বউত মানুষ আঁরা চোগে দেইক্যি দে, ওমান ওমান ফেরেস্তা ঢুইক্যে, হোত্তা পাঞ্জাবি দেন, কেঁচা আল্লার অলি লাইম্যে ফা ন ফাই। হাজার হাজার কুটি টিঁয়া লইয়েরে, আস্তে গরিয়েরে ফাতিয়া দিবে গেইয়ে গই ভাই। ছাড়িবো না? لا ينفع مال ولا بنون। হদ্দে শিল্পপতির মাল এবং তার ফোয়াছা হনো হামত আইস্তো ন। কিয়া? ফোয়া ইবাও হারাম, টিঁয়া হারামের টিঁয়া দি জন্ম অইয়ে। সম্পত্তি গুনো হারামের। ইয়াল্লা কেয়ামতর দিন শিল্পপতির মাল দৌলতও হনো হামত আইস্তো ন, ফোয়াছাও হনো হামত ন আইবো। আল্লায় আঁরারে এগুন বুঝিবার তৌফিক দান গরক। ওবা মা জননী অল, মা বইন অল, মাইকের আবাজ আশা গরি বউত দূরে দূরে যার। অনরা বাসাত্তুন উনন, আজিয়াল্লাই টেলিভিশন বন্ধ গরো না, এক্কানা হজা অই যাইবো, নইলে ফজরে টানি ফেলাইবা দেরি। কারণ এগুন তো ফাইলত লাইক্যে দে, গত হাইল হিসাব গরি লাইক্যে তো হদ্দুর। তইলে ও মা জননী অল, অনরা গম গরি খিয়াল গরন। কারণ ফর্দা গেইয়ে গই। এহন ফর্দার হতা হইলে জাহাঙ্গীর হুজুরর ফর্দা উল্ডাই ফেলাইবো। ফুয়ানা মেডিত গাঁড়ি ফেলাইবো দে ভাই, মেডি ভিজাইতো নু। এরকম হদুয়া মাইয়াফোয়া। ইয়া হদুয়া আইন ফাশ গরের দে ন না? আইন ফাশ গরের দে ন না? ফর্দার আইন ফাশ গরের দে, হইলে হইত্তারো না, ইয়ান তো তুঁই হই ন ফারো। আমাদের ইচ্ছায় আমরা কাপড় পরিধান করব, কেউ ঢাক দেখার কোনো সুযোগ, মানে তারাত্তে যেইল্লা মনে হইলে কাপড় ফরিবো। এনে হনো ডাক দিবার হনো সুযোগ নাই। না, এ বাংলার জমিনর শতে 92% মানুষ মুসলমান। তুঁই এনে যেন মনে হঅ এন গরি লেন্ডা অই নাচো গই, কিন্তু বাংলাদেশত আইন গরিয়েরে হাম ইয়ান গরিবার হনো সুযোগ। তোঁয়াত্তে এনে যেন মনে হঅ এন গরিয়েরে তুঁই, কিন্তু আইন গরিয়েরে তোঁয়াত্তে ফর্দা সেটিং গরা ফইত্তো ন। ফোয়া ইবা এলাকার মেম্বার না, ইতার বোয়া না? এন গালাগালি রোডো। কি হইলাম দে ফর্দা। এই ফর্দার ওয়াজ হুজুর অল আর গরিত ফাইত্তো ন। ঢাকার মইধ্যে হুজুর উগ্গুয়া সুদ ঘুষর হতা হইয়ে দে, কমিটির বিরুদ্ধে ফোস্ট দিয়ে দে, হুজুর উদ্দা গায়েব গরি ফেলাইয়ে দে। আঁসা দে না অ বাইন ফুত। কমিটির বিরুদ্ধে কি দিয়ে দে? আহা, দ্বীনর হতা, হকর হতা এহন আলেম অলে হইবার আর সুযোগ নাই। এ মা বইন অলর ফর্দা। লোজা আইলে অ ভাই, লোজা হজা অইবো দে, মার্কেট হজা অইতো ন। তুই কেন কইত্তার? বউ ছাড়ি দিয়স দে না? আমারে মা, ফোয়া হাঁদত লই, বউয়ে হদ্দে বউত দিন আঁই লই, মার্কেটর দিন তুঁই ল না। দেখ, ফোয়া হাঁদত দি, কারণ ইতে হদ্দে বেশ কম অইলে তো আঁরে খাই ফেলাইবো। বউয়ে তো শেষ গরিবো। ইয়াল্লাই ফোয়া ধরাই দিয়ে দে দিনে হারে? জামাইরে ধরাই দি বউ আঁডের দে। মারে মা, এডে 15 দিন নে এক মাইস্যা ফোয়া লাইক্যে দেরি মার্কেটত। এসে হঅ না। লোজাত কি এডে ক্যাশত বুড়া মানুষ বোয়া না? ডেট গেইয়ে দিলে বুড়া টুড়া ন বোয়ায়। এব্বারে চেহারা সাফ অলা, ফরিষ্কার অলা। ইয়ং, এই তো young generation. Young ফোয়া অল বোয়ার দে 10 দিন না, 15 দিন না, 20,000, 30,000, 50,000 টিঁয়া দি লাকের দে নাই নিয়া? এই ফুতাইনও জানে, হারে হইল্লা ডাকা ফরিবো, আন্টি, টুনটুইন্না আফু, ঝুনঝুইন্না আফু। দেখেন, এইটা বিদেশেত্তুন, এত্তুন আইন্যে, ওত্তুন আইন্যে, এইল্লা আইন্যে। কাপড়টা দেখেন, চেহারা দেখেন, কাপড়ের চেহারা কত যেইল্লা সুন্দর, এর থেকে আপনার চেহারা আরো বেশি সুন্দর। ওই নি হঅ ভাই। বউয়ে উইতে জামাইয়ে হদ্দে কি কাপড়র প্রশংসা গরের, না বউঅর প্রশংসা গরের, না শেষ পর্যায়ে বউত দোঁয়ারা ফরর হইতে ন বুঝো? ভাইজান হদ্দে ভাবির কথাটা শুনে মনটা জুড়িয়ে গেল, নম্বরটা দিয়ে গেলে আরো ভালো হতো। এ ফুতের ফুত বিদেশ গেইয়ে গই, ওই ফোয়া ইবা দে আইয়েরে বউ লই গেইয়ে গই। হামই নি হঅ। এই লত দহর হঅ। এসে হঅ না। জামাইয়ে কল দি ফুছার লদ্দে, হদ্দে তুঁই হডে? হদ্দে নীলাচলর ফোয়া ইবা লই গিয়ে গই দে। তোঁয়ার ডেট শেষ, ডেট অলা ফাই ফেলাই আইবো। বুলন না কেন? কিয়া বউ ইবা মার্কেটত যন মানা নাই তো। মার্কেটত যন মানা ন গরে, ইসলামে কিয়রে জবরদস্তি গরি ঘরত চিবি ধরি ন রাকে। বউ ঘরে যুদি গম গরিয়েরে বাঁলা হদুর ফালান নান চেহারা ইয়ান দেহাই ন লই যাইয়েরে এক্কান কি দিতো, মেকআপ দিতো, মুখখান যুদি ঘুরি যাইতো, ফোয়াগুন আর দেইখতো না, খারাপ মাইন্ড গইত্তো না, এসে হন নি? হ্যাঁ? খবরদার। আল্লাহ হেফাজত গরক। বড় গরি হন। কঠিন টাইম আই গিয়ে গই। ফোয়াছা তোরা মস্কারি গরর দে না, আঁত্তে ডর লার সমন্বয়ক বুলি। আজকাল সমন্বয়ক হইলেও ডর লার। যেতে যিন্দি যার ইন্দি শুধু যুদ্ধ চলের দে, যুদ্ধ। কুঁড়ি কুড়োই ফইয্যন্ত হইজ্জা বাজাই দিয়ে, কুঁড়ি অল। ইতারা হদ্দে, সারা দেশত দুনিয়ার জিনিস বেক দাম বাড়ি গিয়ে, আঁরা হস্তা থাই গেই। এত মিন্নত গরি ফিছদি সাপ্লাই দিয়েরে 60 টিঁয়ার জিনিস ইবা 20 টিঁয়া দি আর গলাই ন ফারিদ্দে অবে। মুসিবতত ফরি গেই। আল্লাহ অনরারে এক্কানা সামনে আইবার তৌফিক দওক। আমিন হইতে লড়িবার লাই, ইন্দি বই থাইবার লাই ন। আর এক্কানা ইক্কা আইয়ো ভাই। হরকতে বরকত লইলে গুনাহ মাফ অয়। ইয়ান কি দর দাঁড়ে? হ্যাঁ? আস্তাগফিরুল্লাহ। লা হাওলা ওয়ালা কুওয়াতা। সালাতুন ইয়া। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক। আমিন। অনরাত্তে হনো বিরক্তি লার নি? ফর্দা। ফর্দা বড় ডঁর জিনিস। ফর্দানশীন গরি যুদি ন চলে, তইলে গোডা সংসার ইয়ান জাহান্নাম। গোডা সংসার ইয়ান কি? আঁর রসুলে হদ্দে, ওবা, বিয়া তল তাইলে খিয়াল গরো, বিয়া গরি ফেলাইতন তো শেষ অই গিয়ে। বিয়া ন গরো দে গুনরে হইদ্দে। রসুলে পাকে হদ্দে, চাইরগান জিনিস চাইয়েরে বউ আইন্নো। হোয়ান? এডার মইধ্যে 1 নম্বর অইলদে, বউ উগ্গা ধার্মিক আছে নি, আল্লাহওয়ালা আছে নি, ফাঁচ ওয়াক্ত নামাজ কালাম ফরে নি? নামাজ কালাম ধার্মিক আছে নি? ইয়ান চাইয়েরে আইনতো অইদে 1 নম্বর। তারফর আর দিক আর এক্কান আছে। ইয়ানর খবর কেউ লইয়ে না? যাই মত্তর আগে বউ ইবারে গম গরি চার দে, চেয়ারান ফটফট্টা আছে নি? টিঁয়া উনা দে দেন নি? এসে হন নি? ইয়া কোরবান আইয়ের দে না? যুদ্ধ ন কুরাইয়ে? ওরে অলে ফাতলে ফাতলে বউ উনে ফান, ফান, ফান উগ্গা চাবাই গালের ইন্দি মাজাত দিয়েরে, আধা দিয়েরে। আঁর বিয়াইয়ে মনে হদ্দে ফরি গিয়ে ফাল্লা। মারে মা বুলু সুন্নার ফোয়ারে গরু উগ্গা দিয়ে দে এত। বউরে উনাই দে দে। আবুল সুন্নার ফোয়ারে ওর বাড়িত গরু উগ্গা দিয়ে দে এতর। সোলামাইন্নার ওর বাড়িত ছঅল উগ্গা দিয়ে দে, অবু কাঁডি ন বাজের। এইসো। সোলামাইন্নার ওর বাড়িত ছঅল উগ্গা দিয়ে দে আঁডি ন বাজের। আবুল সুন্নার ওর বাড়িত গরু উগ্গা দিয়ে দে এতর। উনার দেখারে। বউরে। খোদার লানত তোর উদ্দি। তোর মা কি ফেডত লইয়েরে ছঅল ন খায় না? শীতকাল আইলে মাইয়াফোয়া অলর উগ্গা আড্ডা অই যায়গই। আঁই সচরাচর গেরাম দে, গেরামর ওয়াজ গরি দি। এই যে অবস্থা চলের, উগ্গোর উগ্গো হদ্দে, মারে মা ঢুঁই ফিডে, মানে শীত ফিডে এরি। ঢুঁই ফিডে হদ্দে না? ইবারে কি ফিডে হয়? শীত ফিডে। লস দিয়েরে খাইবার লাই। আর মলা, মলারে কি কয়? হ্যাঁ? মোয়া। হে মোয়ার লাই বুলি, শীত ফিডের লাই বুলি, হত হাজার সংসার ভাঙি গিয়ে। ছঅলর লাই বুলি কোরবাইন্নে, হত হাজার সংসার ভাঙি গিয়ে। হনো কেউ যুদি শরীয়তর ফতোয়া অনুপাতে হনো কেউ যদি অর বাড়িত্তুন আঁরে শীত ফিডিয়া মোয়া দিয়া ফরিবো, চঅল দিয়া ফরিবো, অর বাড়িত্তুন গরু দিয়া ফরিবো। জোর গরি আনিয়েরে ইবা জরাইয়েরে হাইয়ে, ফরিবার ইয়ানল্লাই হারাম অই গিয়ে গোস্তগুন। ওবা বুঝত আইস্যে না? ফরিবার ইয়ানল্লাই গোস্তগুন, মোয়াগুন, মোলাগুন, শীত ফিডেগুন কি অই গিয়ে গই? হারাম অই গিয়ে। মহব্বতে দিলে দক গই, ইবা উগ্গা সাপ্টা। মহব্বতে দিলে দক গই। মইশখালী গরুবগাড়া এক্কান মাহফিলত যাই। গরুবগাড়া। আঁর মিক্কা চাইতো হঅ, হনো মিক্কা ন চাই। মইশখালী গরুবগাড়া এক্কান কিয়ত যাই? তো বাঁশখালী দি যেত্তে যাইর আঁই 2টা বাজে ভাত হাইয়েরে গাড়ি লই বার অই গেই গই। হলে বেহলে ফেঁসে টেঁসে তৈলাদ্বীপ ব্রিজর আগদি এক্কান ক্লাব আছে। আইচ্ছা, হঅন নি? ইন্দি যাইতে যাইতে 2:45টা মতো বাজের। আঁই তো ইক্কা যেত্তে যার গাড়ির আঁই বাম সাইডে ন বসি নে। আইচ্ছা, হঅন নি? হন সাইডে? আঁই আতিক্কা গেঁডি ঘুরাইতে ক্লাবর মাঢো উজু চোখ গেই গই। দে দে একজনরে একজনে, ও ভাই, ভাতর চামিচ দি বাইর গর। হডে? ক্লাবর মাঢত। হদুয়া দে মোবাইল দি ছবি তুলের আর কেউরে উগ্গোরে উগ্গো দে ভাতর চামিচ দি বাইর গর। তো ড্রাইভাররে হইদ্দে গাড়ি থামছো না, বেগ্গুন ফত্তিন কোরআন হাদিস হবি নে, ইয়ানো আজিয়া লছো না। ইয়ানো মিলাদত লাগিত ফারে তো। অইছে হঅন নি? ইয়ানো মিলাদত প্র্যাকটিক্যাল ইয়ানো। তারা বাইর গর কিল্লাই এক্কানা ফুছাল লছো না। একজনরে যাইয়েরে হইদ্দে খবর ল এডে কি অইয়ে। যাইয়েরে খবর লইল দে ভাই। কিয়র খবর লইয়ে হইত্তো ফারো না? ভুনা গোস্ত হম দিয়ে দে। আর দুরুস ন দে দে। দুরুস বুঝো না? ও কুরই বেরি। হ্যাঁ, মোসারা হঅ দে না? হ্যাঁ, এব্বা ক্লিয়ার আছে দে। মোসারা, মোসারা কুরই বে ন দে দে, দুরুস হঅ দে। মোসারা ইবা ন দে দে, উগ্গোর উগ্গো। আফসোস। অথচ যিবা মাইয়াফোয়ার বাফ, ইবার হইলজাত ফানি আছে না? ওবা হঅ না। ইবার হইলজাত ফানি আছে না? মেলা ইয়ান কেনে চুবাইবো, সই সালামতে মাইয়াফোয়া ইবা কেনে তুলি দিবো, ইবার উদ্দি কেমন ন যা? আর এই সাধারণ হদুয়া আউট মানুষ যাই, ফালতু মানুষ যাই, ফালতু হদুয়া হামর লাই গোডা বিয়ান কি গরি দিল? শেষ গরি ফেলাইল। শেষ গরি ফেলাইয়ে। আফসোসর বিষয়, রসুল পাকর সুন্নতত্তুন যেত্তে আস্তে আস্তে সরি যাইবেন গই, সংসার ইয়ানত্তুন শান্তি, এক্কান বড় গরি হঅ না। আছে না, আছে না, শান্তি আছে না? গেইয়ে গই তো, গেইয়ে গই তো, গেইয়ে গই তো। শান্তি গেইয়ে গই। বউ অলে হতা উনের না? হতা ন উনের। বউরে হদ্দে ভাত বার, হদ্দে বারি হঅ গই, হদ্দে কিয়া, হদ্দে কামিন 20 লাখ। নাকত নাফা দিয়ে দিবে, ডাইরেক্ট ওয়ারিং গরাই দি ফেলাইয়ে এক্কেবারে। কিডনি উদ্দা বেচিয়েরে কভার দিত ফারের না? যেন লইয়স, এন বাজাইয়ে। এই যে হঅন নি? فضلنا بعضهم على بعض। আল্লাহ একজনরে উগ্গোর উগ্গো প্রাধান্য গরিয়ে। কিন্তু রসুল পাকে হইদে বিয়া গরিবার টাইমত তুঁই যেদ্দুর, তুঁই মানুষ চাইবা দে এদ্দুর। তুই উরে যেত্তে বেশি ফাল মারি ফেলাইয়স, তইলে হাঁদন ছাড়া আর হনো গতি। এডে 22 তালা বিল্ডিং থাইকতো ন। ফুসর ঘর ছনের ছানি চাটাইর বিছানাত যুদি জামাই বউ দুনুজন সুখে শান্তিয়ে এক প্লেট আছে, ও বিবি তুঁই এক গরাস হঅ, আঁই এক গরাস হাই। মহব্বতর হানা স্বামী স্ত্রীর। রসুল পাকে হদ্দে দুনুজনর স্বামী স্ত্রী দুনুজনর শরীরত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। শাহে ঈদে মিলাদুন্নবী। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅ। ওবা বিরক্তি লার না? ইয়াল্লাই ওর বাড়িত চাবাচাবি ন গরিগো, ঢুঁই ফিডাইয়া ছঅলল্লাই ফঅল অই ন যাইস গই। ওর বাড়িত ছঅলল্লাই বিয়াই, বিয়াইন, জামাই, বউঅর উদ্দি যুদি অইত্যাচার গরিগোস, বুঝিবে দে হাশরে নশরে শান্তি ফাতি ন। জাহান্নামত জ্বলা ফরিবো দে, জাহান্নামত জ্বলা ফরিবো দে, দুনিয়াত্তুনও শান্তি যাইবো গই, আখেরাতত্তুনও। ইয়ান খিয়াল রাইক্কো, ওবা, ওরি অল। এক্কানা মাইয়াফুয়া অলত্তে হাইচ্চত ইয়ান বেশি। ওর অলে হম মাতিলো, কিন্তু ওরিয়ে টুকুর টুকুর ফান চাবাই চাবাই বউঅরে মারি দেওয়া দেওয়া দে। এইসে হঅন নি? অয় নে? আঁর বিয়াই মনে অদ্দে ফরি গেইয়ে বা আল্লাহ, সোলামাইন্না তারার ছঅল দি ফেলেই তো। ছঅল দি ফেলাইয়ে, এই তানা মারি মারি এক্কান সুখর সংসাররে আগুন জ্বালাই দিদ্দে অহরহ। আছে না? আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। মাইয়াফুয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ লাকি ফেলাদ্দে। মাইয়াফুয়া বিয়া দিয়ার ফরে আর উগ্গুয়া বিয়ার খরচ হলত বাজাই দিয়ে। এক ফোডা ফোয়া উগ্গুয়ারে মোবাইল দি তুই এনকা লাগালি, ফোয়া ইবা থাইবো না? বয়স অইতে অইতে ইজারা অই ন যাইবো না? এ দুয়ো গাঁডিলে এডে বেগ্গুন কি ভালা আইয়ে না, এডে লেন্ডা ছবি ন আইয়ে? তুই তো অদর থাইত ফারিবো না? ইতে ইন্দি সঅনত থাইবো, উন্দি ফানি ঝরনত থাইবো। শেষ পর্যায়ে বউ ফালঙত্তুন লাথি দি ফেলাই দিবো ওডা। তো হারামজাদা হত্তুন, ভাই। দরুদ শরীফ ফরো। সাদা মোবাইল লইলে এক ফোডা এক ফোডা ফোয়ালে কি লাগাইলে? সালাতুন ইয়া। اللهم صل مولانا محمد কোথায় রইলেন দয়াল নবী আমাদেরকে ছাড়িয়া, আপনি ছাড়া কি লাভ হবে এই দুনিয়ায় বাসিয়া। اللهم مولانا محمد। আল্লাহ আঁরারে কবুল গরক। যথেষ্ট মানুষ অইয়ে, ভালা লাগিল। লস গরিয়েরে দুই চাইরর হতা হইলেও দরকার না। হরা গরি ন হইদ্দে, কঠিন অই গেইয়ে গই সময়। ঠিক নে? কঠিন অই গেইয়ে গই। খুব কঠিন অই গেইয়ে গই অবস্থা। ইয়াল্লাই লসে লসে যিয়ান হোয়া ফরে চেষ্টা গরির। তইলে উগ্গুয়া সামাইন্য মসরা দুরুসর লাই, উগ্গুয়ারে উগ্গুয়া ভাতর চামিচ দি কি দে? বাইর গর দে। আর উগ্গুয়া দে দে, তোরে ভিডিও গরি হইলাম দে না? ইক্কে খিয়াল গরছো? হালি জাগান ফুরাই ফেলো, আইসা কে? ইন্দে হাইল্লা লাই কে ধর, ইন্দে কোরআন শরীফ নাজিল অইয়ে দে না, ইজ্জত গরর দে। মেজবান অইলে ফইলা ঠেলা লই ফেলাতি উডো। আরে কে? সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। বলো মদিনাওয়ালার দেশত আশেক যখন যায়, মদিনাত রাখি আইতো চাই। বলো কলিজাগান মদিনা। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার আতত, বলো রহমতর উম্মতর চাদর যখন হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনা, গান মদিনা, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়, বলো হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত, বলো মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। খোদার দুনিয়াত আর চাইবার কিছু নাই, খোদার দুনিয়াত আর চাইবার কিছু নাই। কলিজাগান মদিনাত। বলো মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত। সালাতুন ইয়া। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লাহ, বলো মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লাহ। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। সালাতুন ইয়া। আল্লাহ আমাদেরকে কবুল করো, জীবনর গুনাহ মাফ করো, পঞ্জাগানা নামাজ পড়ার তৌফিক দও। ও ভাই অল, যুবক ভাই অল, মুরব্বি অল, নামাজ যদি পড়ে নামাজ, সুন্দর হবে সমাজ। নামাজ ছাড়া বেহেস্তর আশা গরন মানি পরীক্ষা ন দি ফাসর আশা গরন। ইয়াল্লাই নামাজ ইবা ফরা ফরিবোই। এডে হনো ফিরে যদি, ভন্ড ফিরে যদি হয়, আঁই বাজানর জফিল অইবো, নামাজ ফরা ফইত্তো ন। বুঝিবে দে জাহান্নামি চাইতে মনে গইল্লে ইতারে চাইলে যথেষ্ট। ইয়ান দলিল। আঁরা ভন্ডর বিরুদ্ধে হারদম, হারক্ত। ভন্ডর লগে আঁরার হনো সম্পর্ক নাই। সোজা উত্তর। রসুল পাকরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। ওই মুরব্বিদেরকে ডাক দেন, যাদের দাড়ি সাদা হয়ে গেল। এরকম মুরব্বি যদি মারা যায়, কবরে যদি দেওয়া হয়, তাদেরকে আযাব দিতে আমি আল্লাহর শরম লাগে। এরকম মুরব্বি যদি আল্লাহকে না শরমায়, তার থেকে বড় লজ্জাকর আর কিছু নাই। ঠিক নে? সিলফ দদ্দে না চা ন দিয়েরে? হতা হদ্দে না? আঁরার ইসমাইল চিশতি তো এক্কেবারে ডেকচিত বাআইতো গিয়ে গই। আল্লাহ দেখা অনে হইত ফাইত্তাম ন। ঝগড়া বিবাদ সম্পর্কে কিছু বলুন। এতক্ষণ কি কইলাম দে? আর দুনিয়া। ইতা আছিল হডে ইয়ান ফুছাল্লা শুনো। চা তো। ওই হতা এক্কান আছে দে, ফোয়া উগ্গা রাস্তাত গড়াই গড়াই হাঁদের দে। মানুষ উগ্গা ফুছার লর দে, ফোয়া তুই হাঁদর কা? হদ্দে আঁর বাফে আঁর মারে ফিডের দে, ফোয়া ন দে। হদ্দে তুই হত্তুন আইস্যস? হদ্দে ইয়ান আঁর বাফে হবর লইয়ে না? ইতার হতা অইলে রুনি। ইতা আছিল হডে, আঁই হইর কি? ন, কিয়াত্তুন ফুছার লইতো, ইয়ান হুজুরে হইয়ে না ন হয়। তইলে আইয়ন, যে মুরুব্বি অলে দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া অলরে আজাব দিতার লাই, শরমা হঅ না। মুরুব্বি অল দাড়ি সাদা অই গিয়ে গই দে, এইল্লা বুড়া অলরে হবরত দিলে আল্লাত্তে আজাব দিতে শরম লাগে, এইল্লা বুড়া অলত্তে আল্লারে শরমান দরকার আছে না? তইলে দরকার যুদি থাই থাকে দে অয়, ইন্নামাল আমালু বিল খাওয়াতিম, শেষ বালা যার। তইলে বুড়াতিকাল অইলে অ ভাই নামাজ সান ধরি ফেলো, মসজিদত গলইয়েরে একতেদাইতো বেহাজাল। ইমামের ফিছদি যাইয়েরে নিয়ত বাঁধি হাতারত যেত্তে গলই যাইবেন গই। আল্লাহ সুবহানাহু ওয়া তাআলা দয়ালু, মায়াদার। সিজদা যেত্তে জবিনত লাগাই দিবা, আল্লার জবিন্নান তোঁয়ার ফক্কে সাক্ষী অই যাইবো গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। বেজার গইজ্জে না? আর চা ন আনো ভাই, আঁই যাইবো গই টাইমে। আর এক্কানা এক্কে যাইয়ো। হ্যাঁ। আইয়ো, আইয়ো। বইয়ো। সালাতুন ইয়া। زندگی ایک راہِ کھاکر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ সালাতুন ইয়া রাসূলুল্লাহ, আলাইকুম সালাম ইয়া হাবিবাল্লাহ। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت نہ طاقت تو، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া তইলে আঁই এক নম্বর হইলাম দে ইমান। ইমানর ফরে নামাজ, হঅ না? ইমানর ফরে নামাজ। লাগিবো না? ফরজ ন না? এই যে হঅন কি? ফরজ অ ভাই। এক সাহাবি আঁর রসুলরে প্রশ্ন গইল্লো, দুনিয়ার হনো খবর নাই। কিন্তু নমাজর টাইম যার গই, মানুষ ইবারে হইল্লা গরি ডাইক্কুম? হতা বুঝাইন ন ফারি ফাল্লা। উগ্গুয়া মানুষ ঘুম গেইয়ে দে, এন ঘুম গেইয়ে, দুনিয়ার কুনু খবর নাই, কিন্তু নমাজর টাইম যার গই, ইবারে হইল্লা গরি ডাইক্কুম? আঁর রসুলে হদ্দে, এক্কান বাড়িত আগুন লাগিলে যেইল্লা মানুষরে কি গরে? ডাকাডাকি গরে, ইয়াত্তুন বেশি জোরে ডাকো ওই মানুষরে জাহান্নামের আগুনত্তুন বাঁচাইবার লাই। বুঝাইত ফারগি নে? এক্কান বাড়িত আগুন ধইল্লে যেইল্লা কি রে মানুষরে, ইয়াত্তুন বেশি জোরে ডাকো ইতারে, ঘুম গেইয়ে দে ইতারে, জাহান্নামের আগুনত্তুন কি দিবার লাই? বাঁচাইবার লাই। তইলে নমাজ ইবা এত বড় নিয়ামত। সাহাবায়ে কেরাম ফেডত ফাত্তর বাইন্দি নমাজ ছাইরগে না? আইচ্ছা হঅন নি? ইয়াল্লাই নমাজ লাগিবো। ফরজ। হঅ না? কি? তারফরে হক। তারফরে কি? হক। ওয়ারিশ ঠকানো ব্যক্তি, ইতার এবাদত আল্লার দরবারত কি অইতো ন? বউত জনে বইন অলে জাগা ন দেদ্দে, ভাগ ন দেদ্দে। মা বাপ মরি গিয়ে গই, আর বইন অলর ভাগ ন দেদ্দে ভাই অল এইল্লা বউত আছে। হনো এবাদত নাই, 100 বার হজ গইল্লেও আল্লায় কবুল গইত্তো ন। দলিল। যে ব্যক্তি বইন অলর হক মারিয়েরে খাই ফেলার, বইন অলর হক অল ন দের, এইল্লা মানুষ 100 বার হজ গইল্লেও তার হজ এগুন আল্লার দরবারত কি অইতো ন? বিরক্তি লার না? দলিল। ওয়ারিশ ঠকানো ব্যক্তির এবাদত আল্লার দরবারত কবুল অইতো ন। আর এক্কান হতা হইলাম দে ইয়ান ফর্দা। আঁর রসুলে হদ্দে ওই বাপ জাহান্নামি, যে নিজের মেয়েকে পর্দার ভিতর রাখতে পারে নাই। আঁর রসুলে হদ্দে ওই স্বামী জাহান্নামি। আইয়ুন বইয়ুন। ইবা আঁরার সাদ্দাম চিশতি না, মারহাবা, আইয়ো। زندگی ایک راہ ہے اگر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। শুকরিয়া। যতক্ষণ দাওয়াত দিয়ে, আঁরারে সময় যিয়ান দিয়ে, ইয়াত্তুনও বেশ ওভার অইয়ে। কারণ আঁরারে উগ্গা টাইম দিয়ে, তই আল্লাহ এই মাহফিলরে কবুল গরক। গিয়া ইসমাইল হডে ডাকো না। প্রোগ্রাম সেটিং গরো। তইলে শুকরিয়া, অনরা যারা অতি দ্রুত এদুয়া মহব্বত গরিয়েরে আইস্যন, জাহাঙ্গীর হুজুররে আওয়াজ হুনিয়েরে, অনরারে ধন্যবাদ জানাইর। আল্লাহ অনরার আইয়ন বইয়ন, এলমত, আমলত, ইজ্জতত, সম্মানত অফুরন্ত বরকত নসিব গরক। কারণ আঁরা চেষ্টা গরি লসের ভিতর আসল, লসের ভিতর হইবাল্লাই চেষ্টা গরি, কঠিন ন, সহজ ভাষায় মানুষরে বুঝাইবাল্লাই চেষ্টা গরি। তে এই অনুপাতে পরিবেশ যেদ্দুর ফাই, এদ্দুর দিয়েরে অনরারে বুঝাইবাল্লাই চেষ্টা গরি। আল্লায় যেন হতা উন যেন আমল গরিত্তার মতো আল্লায় তৌফিক দান গরক। অলি আল্লারে মহব্বত গরিবেন, ফাঁচ ওয়াক্ত নমাজ ফরিবেন, হেলায় দুলায় সময়রে নষ্ট ন গরিবেন। হক, হক কি জিনিস, ইয়ান্নান ভালা গরি খেয়াল গরিবেন। ইসমাইল আইস্যে, এক্কেবারে এক ডজন আইন্যে চেয়ার। ও ইসমাইল ভাই, আইয়ুন। অনে হডে গিয়ে দে? ওই কেন গরিবেন গরন। প্রোগ্রাম কিভাবে সেট গরিবেন অনে গরি দন। আঁর হাম অই গই। হ্যাঁ? কিয়াম গরি ফেলাইতো? আঁরার হুজুর গোয়াজ গরি বিহরে। এক্কা কিয়াম গরি দও। يا نبي سلام.